앞부분에 이걸 넣는 게 참 묘미네요. 금방 알 수 없을 것 같은데, 이 안에 길이보다 이게 지금 크거든요. 근데 여기 지금 홈이 파있죠. 홈이 이것을 이렇게 넣어가지고 이렇게 오케이. 제 어렵지는 않네요. 그렇게 어렵지는 않습니다. 뭐 가격이 있기 때문에 조금은 부족한 것도 있고 그러겠죠. 경제적으로 좀 만들긴 했겠죠. 딱 보니까 두께는 조금 아쉬운 감이 있어요. 이 상태에서 한 1mm 정도씩 더 1mm는 2mm로 키우고 2mm는 1.5mm는 2mm 이상으로 좀 키우고 그러면 딱 좋았지 않겠나. 그리고 제가 어제 이 안이 내경이 한 30 정도 든다 했는데 30은 안 되고 한 25, 6은 될 것 같네요. 밑면이 여기 제일 큰 밑면이 30이라고 하면 여기 이제 좁아지니까 조금 줄어들겠죠. 2mm, 20mm 정도 줄어든다면 어떠냐 크기? 적당하지? 좋네. 아들도 좋다고 하네요. 나무 넣는데도 적당하고요. 울리는 이 면적도 적당합니다. 그렇게 작지도 않고 크지도 않고. 사실 우리가 밖에 가서 뭘 부탄가스, 가스레인지 사용한다 해도 화력은 이거보다 좀 작거든요. 그런 걸 생각했을 때 이런 좀 전원주택에서 쓰기에는 작지도 않고 사실 이거보다 조금 10cm 정도 작은 게 있습니다. 한 이만하고 했네요. 이만한 게 있고 이게 있고 두 종류가 있었는데 조금 여유있게 하려고 큰 걸 선택을 했습니다. 딱 좋네요. 나 27 정도 들었네요. 이게. 아니. 여기서 장작이 타고 제이는 밑으로 떨어지게끔 돼 있어요. 그거 괜찮은 것 같네요. 제이는 밑으로 떨어지게 되겠고, 특별히 제 받침은 이 밑에 이 일체로 돼 갖고 여기로 떨어지게끔 되어 있습니다. 이것도 괜찮은 것 같고요. 온도가 그렇게 뭐 얼마만큼 올라가려는 건 모르겠는데
뒤틀리지 않고 잘 들면 좋겠죠.